హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు రామ్ రెడీమేడ్స్ కాకుమాను. ఈరోజు మన కలెక్షన్స్ వచ్చేసి రామ్రాజ్ వివేగం షర్ట్ విత్ పంచ. దీనిలో 2 కలర్స్ ఉన్నాయండి. విత్ వైట్ షర్ట్, వైట్ పంచ, బిస్కెట్ కలర్ షర్ట్, బిస్కెట్ కలర్ పంచ అండి. హ్యావ్ ఏ లుక్ అండి, చూడండి ఎలా ఉన్నాయో. ఈ క్రిస్మస్ సందర్భంగా వైట్ పంచ, వైట్ షర్ట్స్, బిస్కెట్ కలర్ షర్ట్, బిస్కెట్ కలర్ పంచ, బిస్కెట్ కలర్ పంచ విత్ పై కండవా అండి. మన దగ్గర ఆల్ రకాల రెడీమేడ్ బట్టలు అన్నీ దొరుకుతాయండి. లేడీస్ అండ్ జెంట్స్ కిడ్స్ వేర్. నియర్ బై ఎవరన్నా ఉంటే షాప్కి విజిట్ చేయండి, పర్చేజ్ చేయండి. థ్యాంక్ యూ అండి. ఇలాంటి రెగ్యులర్ అప్డేట్ కోసం మన ఛానల్ని ఫాలో కొట్టండి, లైక్ కొట్టండి, షేర్ కొట్టండి. థ్యాంక్ యూ ఆల్. Visit our store once again with all the best wishes.